รองรับก๋านปรับภูมิทัศน์ จัดสวนรอบๆ อาคาร ลานพระใหญ่ ทอด ณ วัดพระธาตุสีมาโพธโพธาราม พระธาตุม่อนปิ่น ตำบลโป่งน้ำฮ้อน อำเภอฝาง จังหวัดเจียงใหม่ วันพุธตี้ 16 เดือนเมษายน 2568 เวลา 13 นาฬิกา 39 นาที ร่วมบริจาคผ่านหมายเลขบัญชี 204 309 3196 204 309 3196 ธนาคารกสิกรไทย สาขาฝาง ประเภทออมทรัพย์ ติดต่อสอบถามได้ตี้ 065 208 4594 065 208 4594 พระจำเริญ โชติธัมโม แสนศรี ฮักษาก๋านแตนเจ้าอาวาส สร้างผลบุญสุขสันต์ บำเพ็ญทานผ่องใส คลายความทุกข์ คลายความทุกข์หม่นใจ ยิ้มสดใสด้วยหัวใจสง่า ทำบุญแล้วใจเป็นสุข เปลื้องทุกข์ชีวา สุขไหนจะดีไปกว่า กว่าการสร้างบุญ ขอนอบน้อมเอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ได้เวลาแล้วเน่อ ได้เวลาแล้ว เถิงเวลาแล้ว ได้เวลาสำหรับก๋านฮับฟังธรรมะ อันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา น้ำธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ได้มาปะมาปบมาอู้มาเล่าสู่บรรดาป้อแม่ปี้น้อง ป้อออกแม่ออก ป้ออุ๊ยแม่อุ๊ย นักศีลนักบุญ เฒ่าแก่น้อยจายญิงตังหลายแล้ว ใผตี้ยังบ่ลุกเตื้อ ก็เกียมตั๋วลุกมาได้แล้วเน่อ เกียมตั๋วลุกมาได้แล้ว หลับลุกเจ๊ากิ๋นผักตังป๋าย หลับลุกขวายกิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย ลุกเจ๊าตื่นตั๋ว เจ๊าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้องปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ศรัทธาญาติโยมท่านผู้ฟังตังหลาย ยินดีต้อนฮับทุกท่านทุกคน เข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันผัด วันพฤหัสบดี 13 มีนาคม พุทธศักราช 2568 วันนี้เป๋นวันพระวันศีล เป๋นวันเดือนหกเป็ง ขึ้น 15 ค่ำ เดือนหกเหนือ มาปะกั๋นในรายก๋านเสียงธรรมแสงอรุณ รายก๋านเสียงธรรมแสงอรุณ ดำเนินรายก๋านโดยอาตมาภาพ พระครูอภิวัฒนวิกรม เจ้าอาวาสวัดปากตางเจริญ รองเจ้าคณะอำเภอดอยหล่อ ได้มาปะมาอู้มาจ๋ากับศรัทธาญาติโยมตังหลายในเจ๊านี้ ขอบคุณอนุโมทนาบุญกับสถานีวิทยุทุกคลื่นทุกตี้ทุกแห่ง ตี้เปิ้นฮับสัญญาณ นำรายก๋านนี้ไปสู่ผู้ฟังตางบ้าน บ่ว่าไก๋ว่าใก้ อยู่ตี้ไหนก็ฟังได้ ครูบาอาจ๋ารย์บางวัดบางวาเปิ้นก็เปิดเสียง ออกหัวลำโพง ออกเสียงต๋ามสาย ในวัดในวา หื้อศรัทธาได้ฟังตวย ต้อนฮับศรัทธาเมื่อเจ๊านี้ ในวันพระวันศีล ก็ต้องขออนุโมทนากับวัดวาต่างๆ ครูบาอาจ๋ารย์แต่ละรูปแต่ละต๋นแต่ละองค์ ตี้นำเสียงนี้ไปในพื้นที่ ในวัดในวา เผยแผ่พระพุทธศาสนา ก็ต้องขออนุโมทนา แล้วก็ยินดีอนุโมทนากับศรัทธาญาติโยมตี้ตื่นขึ้นมาตั้งแต่เจ๊า ลุกมาเปิดวิทยุฟังสาระธรรมะ นำสิ่งดีๆ เอาความม่วนอกม่วนใจ๋ เอาความสบายใจ๋มาสู่ต๋น ก็ขออนุโมทนากับศรัทธาญาติโยมทุกท่านทุกคน มาปะกั๋นแล้ว บ่หื้อได้ขาดแคล้วเสียเวลา นำเสนอสาระธรรมะในเจ๊านี้ นำเสนอหัวข้อตี้ว่า ทำจิตผ่องใส บ่หื้อจิตมันโศก จิตบ่โศก ญาติโยมตังหลายก็ต้องเป๋นจิตตี้ผ่องใส ประโยชน์ถึงแม้จะน้อยในโลกนี้ อันใผๆ ก็ย่อมบ่ได้ เพราะก๋านร้องไห้คร่ำครวญ ก๋านเศร้าโศกเสียใจ๋ บัณฑิตพิจารณา ย่อมบ่หวั่นไหวในสิ่งตังหลายทั้งปวง จะบากบั่นเปื้อหื้อได้ประโยชน์ โดยก๋านใจ๊ความฮู้ความสามารถ หมั่นปฏิบัติ หมั่นหื้อตานฮักษาศีล หมั่นเจริญภาวนา เฮาควรจะพิจารณาอยู่เนืองๆ เฮาควรจะพิจารณาอย่างต่อเนื่องตลอดว่า วันเวลาล่วงไป บ่าเดี่ยวนี้เฮาก่ำลังทำอะหยังอยู่ ศรัทธาญาติโยมตังหลาย ในสังคมบ่าเดี่ยว สังคมปัจจุบัน คนเฮาส่วนใหญ่ตกอยู่ในโลกธรรมแปด โลกธรรมแปดก็คือมีลาภ เสื่อมลาภ มียศ เสื่อมยศ มีสุข มีตุ๊กข์ มีสรรเสริญ มีนินทา อันนี้เป๋นธรรมดาตี้เกิดขึ้นมาพร้อมกับโลก คนตี้ยังติดข้องอยู่ในโลก ก็จะต้องตกอยู่ในสิ่งหมู่นี้ องค์พระสัมมาสัมพุทธเจ้า พระบรมศาสดา เปิ้นได้เข้าเถิงความเต๋มเปี่ยมของชีวิต เปิ้นก็เลยบ่หวั่นไหวในโลกธรรม ญาติโยมตังหลาย เมื่อเข้าเถิงธรรมตี้ละเอียด พระองค์ก็มีพระมหากรุณาธิคุณ ประกาศธรรม เผยแผ่ธรรม ไปยังสรรพสัตว์ตังหลาย หื้อได้ดื่มด่ำรสแห่งพระธรรม ได้ฮับฮู้ว่ารสแห่งพระธรรมนั้น ชนะรสทั้งหลายทั้งปวง สัพพะทานัง ธัมมะทานัง ชินาติ ครูบาอาจ๋ารย์ พระอริยะเจ้าตังหลาย สงฆ์สาวกตังหลาย เปิ้นได้ฮู้ต๋าม เข้าเถิงจุดแห่งความสุขตี้แต๊ของจีวิต ฉะนั้นใผก็ต๋าม ตี้มีธรรมะอยู่ในใจ๋ เวลามีความตุ๊กข์เกิดขึ้น เมื่อเข้าเถิงธรรมะ ความตุ๊กข์นั้นก็จะหมดไป จิตตี้เศร้าโศก ก็จะเป๋นจิตตี้ผ่องใส บ่หวั่นไหวในตุ๊กข์ จะมีแต่ความสุขตี้สมบูรณ์ คนมีบุญ มีปัญญา เปิ้นจะสอนตั๋วเก่าอยู่เสมอว่า หื้อทำในสิ่งตี้ควรทำ ทำในสิ่งตี้สมควร แล้วก็มีสติอยู่ทุกเมื่อ บ่ว่าจะทำอะหยังก็พิจารณา ทำสิ่งนั้นอย่างรอบคอบ บ่หื้อผิดพลาดเสียหาย จะได้บ่ต้องมาเสียใจ๋ในเมื่อลูน เถิงแม้จะสุดวิสัย เกิดก๋านผิดพลาดขึ้นมา มีอุปสรรคปัญหามาขัดขวาง ก็บ่เศร้าโศกเสียใจ๋ แต่จะหาวิธี หาตางออก ในก๋านปรับปรุงแก้ไขหื้อดี ความเศร้าโศกนี้เป๋นเหมือนลูกศร เป๋นเหมือนเหล็กป๋ายแหลม ตี้ปักก๋างใจ๋ของเฮา ทำหื้อเจ็บปวดทุรนทุราย ความเศร้าโศกเกิดขึ้นได้หลายอย่าง เกิดจากก๋านพลัดพรากของอันเป๋นตี้ฮัก นะ อยากได้สิ่งใด บ่ได้ดังใจ๋ บ่ได้สิ่งนั้น มันก็เป๋นตุ๊กข์ เป๋นความเศร้าโศกเสียใจ๋ ความร่ำไรรำพัน ความบ่สบายก๋าย ความบ่สบายใจ๋ ความคับแค้นใจ๋ เป๋นตุ๊กข์ ทำหื้อจิตโศกจิตเศร้า ถ้าเฮาฮู้บ่เต้าตัน ถ้าเฮาขาดสติ ความโศกนั้นจะเข้ามาอยู่ในใจ๋ ทำหื้อใจ๋ของเฮาเหี่ยวเฉา ทำหื้อใจ๋ของเฮาบ่มีชีวิตชีวา หมดอาลัยในชีวิต มีความท้อ มีความโศก มีความหวั่นไหว กิ๋นบ่ได้นอนบ่หลับ บ่อยากจะทำอะหยังแถมต่อไป จากเก่าเดิมออน เกยเป๋นคนตี้มีจิตใจ๋เข้มแข็ง ก็ก๋ายเป๋นคนตี้อ่อนแอไปในตี้สุด จากเกยตี้มีความสุข ก็มาเป๋นคนตี้มีความตุ๊กข์ ถ้าว่าเฮาบ่เฮ่งถอนลูกศรออก คือความโศกเศร้า ความร่ำไรรำพัน ความท้อแท้หดหู่ ตี้มันติดแน่นอยู่ในใจ๋ออกไป ประโยชน์ตี้ดีงามตึงหมดตึงมวลก็จะล่วงเลยไป ก็ทำหื้อเฮาสูญเสียโอกาส ในก๋านประกอบคุณงามความดี ท ทำหื้อเฮาได้เสียโอกาส หมดโอกาสในก๋านทำบุญหื้อตาน ฮักษาศีล เจริญภาวนา ก๋าลเวลามันก็ล่วงเลยไป ผ่านเลยไปอย่างน่าเสียดาย จากวันเป๋นสัปดาห์ จากสัปดาห์เป๋นเดือน จากเดือนก็เป๋นปี๋ นี่ศรัทธาญาติโยม กึ๊ดเถิงผ่อ ค้างแถม 1 เดือน นับจากนี้ไป เดือนหน้าก็จะเป๋นปี๋ใหม่เมือง สังขารจะล่องแหมแล้ว จะมีวันเน่า มีวันพญาวันแถมแล้ว จะได้ขนทรายเข้าวัด จะได้ตานขันข้าว จะได้ทำบุญ จะได้หดน้ำสระเกล้าดำหัว นี่ศรัทธาญาติโยม วันเวลามันล่วงไป ถ้าเฮาบ่ขะใจ๋มลายสลายความโศกเศร้านั้น เฮาก็จะสูญเสียโอกาสในก๋านทำความดีสิ่งหมู่นี้ เมื่อเฮาปะภาวะอย่างอี้ เฮาก็จะต้องฮู้จักเซาะแสวงหานักปราชญ์บัณฑิต ครูบาอาจ๋ารย์ สนทนาธรรมกับต้านผู้ฮู้ ฟังเตสน์ ฟังธรรม ฟังธรรมะ ฟังรายก๋าน ตี้ครูบาอาจ๋ารย์เปิ้นมาถ่ายทอด เปื้อหื้อเกิดสติปัญญา พิจารณาตวยไปแล้วเฮาก็จะปะตางออกตี้ถูกต้อง เหมือนอย่างสมัยนึ่ง ตี้นครปาตลีบุตร มีพญาเจ้าเมืองจื้อว่า มุนทะ ครองราชย์ยาวนาน บรรดาไพร่ฟ้าประชาราษฎร์ก็อยู่ฮ่วมกั๋นอย่างสุขสบาย เป๋นอย่างนี้มาเมินยาวนาน พญาเจ้าเมืองมุนทะนี่มีมเหสีตี้งาม จื้อว่าพระนางภัทรราชเทวี พร้อมด้วยความงามทุกอย่าง เป๋นเบญจกัลยาณี สมกับตี้เป๋นมเหสีราชเทวี เปี่ยมด้วยบุญบารมี พระนางมเหสีก็เป๋นตี้ฮักของพระราชา เหมือนแก้วต๋าดวงใจ๋ จ๋นวันนึ่งได้เกิดเหตุก๋ารณ์อันเศร้าสลด คือมเหสีทิวงคต ทิวงคตก็คือสวรรคตไปกะทันหัน มเหสีนี่สวรรคตไปกะทันหัน โดยตี้บ่มีใผคาดกึ๊ดมาก่อน โดยเฉพาะพญาเจ้าเมืองพระราชา เมื่อพระองค์ทรงทราบข่าวก๋านทิวงคตสวรรคตของมเหสีผู้เป๋นตี้ฮัก พระองค์ก็มีความเศร้าโศกเสียใจ๋ เสียพระทัยในตี้สุด บ่ยอมเสวยพระกระยาหาร แล้วก็บ่ยอมมาประกอบราชกิจ พญาเจ้าเมืองรับสั่งมหาอำมาตย์ มหาอำมาตย์ผู้นี้มีจื้อว่าโสการักขะ บอกว่าต้านอำมาตย์จัดแจ๋งยกศพของมเหสีของเฮานะ แล้วก็เอาลงไปในราง เต๋มไปด้วยน้ำมัน เปื้อจะถนอมฮักษาสรีระร่าง ถนอมศพ ฮักษาศพไว้ หื้ออยู่อย่างเดิมอย่างเก่ายาวนาน ตั๋วเฮาพญาเจ้าเมืองนี่ ปรารถนาตี้จะยลโฉมมเหสีเป๋นเวลาเมินๆ นะ มหาอำมาตย์ก็ทำต๋ามพระราชประสงค์ แต่เนื่องจากอำมาตย์นี่เป๋นผู้ตี้ฮู้จักกึ๊ด ก็เลยพิจารณาในใจ๋ว่า โอ้ พญาเจ้าเมืองเฮา เป๋นตี้เปิ้งของไพร่ฟ้าประชาราษฎร์ เป๋นตี้เปิ้งของพสกนิกร ตั้งแต่มหาเทวีมเหสีสวรรคตไปแล้ว พระองค์ก็บ่มาประกอบราชกิจ เนี่ย มีแต่ธรรมะนี่แหละ จะจ้วยดับโศกดับตุ๊กข์ของพญาเจ้าเมือง เนี่ย ทำหื้อได้ปิ๊กมาปกครองแผ่นดินต๋ามปกติเหมือนเดิม เมื่ออามาตย์กึ๊ดอย่างนี้ ก็กึ๊ดหาสมณะผู้มีปัญญาเป๋นพหูสูต ปอตี้จะแสดงธรรมโปรด แสดงธรรมแก่พระราชา นะ ฮู้ว่านาลทะเป๋นผู้ตี้สมบูรณ์ด้วยศีลาจารวัตร เป๋นผู้ฉลาดมีปัญญา เป๋นพหูสูต มีปฏิภาณเป๋นเลิศ เป๋นอริยบุคคล พระนาลทะอันเป๋นพระคุณเจ้ารูปนี้ จะได้เตสน์ จะได้บอก ได้กล่าวโปรดพระราชาของเฮา อามาตย์ก็เลยเข้าไปกราบทูลพระราชา ขอหื้อพระราชานี่เสด็จไปฟังธรรมจากนาลทะเถระ เปื้อจะได้ดื่มรสแห่งพระธรรม อันเป๋นธรรมโอสถ ตี้จะชโลมใจ๋หื้อจุ่มเหมือนเดิม พญาเจ้าเมืองหันว่า ก๋านเข้าหาสมณะ ก๋านได้ฟังพระฟังเทศน์นั้น คงจะทำหื้อใจ๋สงบขึ้นมาได้ ดับความโศกความตุ๊กข์ไปได้ พญาเจ้าเมืองก็เลยเสด็จไปตี้อารามของพระนาลทะตี้เปิ้นจ๋ำวัสสาอยู่ พระเถระก็ได้แสดงธรรมหื้อพญาเจ้าเมืองว่า ขอถวายพระพรมหาบพิตร ในโลกนี้มีฐานะอยู่ห้าประก๋าน ตี้สมณพราหมณ์เตวดามารพรหมหรือใผๆ ในโลก บ่พึงได้ห้าฐานะนี้ ห้าฐานะนี้คืออะหยัง ห้าฐานะคือ นึ่ง ขอหื้อข้าพเจ้าอย่าได้มีความแก่ สอง ขอหื้อข้าพเจ้าอย่าได้มีความเจ็บ สาม ขออย่าหื้อข้าพเจ้ามีความต๋ายเกิดขึ้น สี่ ขอสิ่งตี้สิ้นไปเป๋นธรรมดา อย่าได้สิ้นไปเลย และห้า ขอสิ่งตี้มีความฉิบหายไปเป๋นธรรมดา อย่าเกิดความฉิบหายไป ฐานะตึงห้าอย่างนี้ เป๋นเรื่องตี้หลีกเลี่ยงบ่ได้ เมื่อเกิดขึ้นมาแล้ว ถ้าบ่พิจารณาฮู้เต้าตันเปลี่ยนแปลงสังขาร ก็จะทำหื้อตั๋วเองเป๋นตุ๊กข์ แต่ว่าครูบาอาจ๋ารย์ อริยสาวก เปิ้นได้ฟังธรรมอย่างนี้ พิจารณาไป น้อมเข้ามาใส่ตน โอปะนะยิโก ปัจจตัง เวทิตะโพ วิญญูหิติ ฮู้ได้เฉพาะตน เพราะน้อมเข้ามาใส่ตน นะ หันความเป๋นจริงของความบ่เตี้ยง พิจารณาบ่อยๆ พิจารณาเนืองๆ นะ พระนารทะแสดงธรรมจบ พญาเจ้าเมืองก็ได้สติคืนมา ด้วยรสแห่งพระธรรมตี้พระเถระได้เตสน์ เหมือนน้ำอมฤตตี้ชโลมใจ๋หื้อจุ่มเย็น ใจ๋ตี้เกยแห้งผาก ก็กลับมาจุ่มจื้น เมื่อทรงตรึกตรองต๋าม ฮู้แจ้งต๋ามธรรมตี้พระเถระกล่าว ก็ทำหื้อพญาเจ้าเมืองนี้ระงับความโศกเศร้าตี้บังเกิดขึ้นได้ แล้วก็รับสั่งหื้อถวายพระเพลิงมเหสี แล้วตั้งใจ๋แถมใหม่ ตั้งพระทัยหื้อเข้มแข็ง หันกลับมาบำเพ็ญกรณียกิจ นำความสุขความสงบร่มเย็นมาสู่อาณาประชาราษฎร์ ศรัทธาญาติโยมตังหลาย จากเรื่องราวตี้นำมากล่าวมาเล่า เฮาจะหันว่า โต้ษของความโศกเศร้า มันบ่ใจ้ของดี เป๋นตุ๊กข์เป๋นทรมาน ความโศกเศร้า ความเสียใจ๋ จิตใจ๋หดหู่นี่ มันเป๋นเครื่องบั่นทอนสิ่งดีๆ ในจีวิตของเฮา ถ้าเฮาบ่ฮู้จักวิธีก๋านถอนลูกศร คือความโศก ความเศร้า ความหดหู่ในใจ๋ออกไป เฮาก็จะได้ฮับความตุ๊กข์นั้นเต๊าต๋าย นะ เพราะว่ามันปักอยู่หั้น มันปักอยู่ในใจ๋เฮาหั้น เฮาจะต้องฮู้จักฝึกใจ๋ของเฮา หื้อเข้าเถิงแหล่งก๋ำเนิดแห่งความสุข ความโศกเศร้านั้นมันก็จะมลายหายไป เฮาจะเข้าเถิงอย่างใด ศรัทธาญาติโยม เฮาจะเข้าเถิงได้ ก็คือว่าญาติโยมจะต้องหมั่นฝึกใจ๋หื้อหยุดนิ่ง นะ เมื่อใดก็ต๋ามตี้เฮาฝึกใจ๋ของเฮาหื้อมันหยุดนิ่ง เฮาจะเข้าใจ๋สิ่งหมู่นี้ได้แจ่มแจ้ง เฮาจะซาบซึ้งด้วยตั๋วของเฮาเอง ยามใดตี้เฮามีตุ๊กข์ ก็จ้วยขจัดตุ๊กข์โศกภัย เมื่อมีสุขก็เพิ่มสุขนักขึ้นไป เฮาก็จะบ่มีความซึมเศร้า ความเครียด ความเบื่อ ความกุ้ม เมื่อใจ๋ของเฮาหยุดนิ่ง ใจ๋เป๋นสมาธิ จิตนิ่ง นะ จะมีแต่ความสุขสดชื่นตลอดเวลา จะมีความสุขทุกอิริยาบถ ถ้าเฮาผาถนาความสุขตี้แต๊ สุขตึงเมื่อวันเมื่อคืน ก็ทำใจ๋หื้อหยุดนิ่ง ฮู้จักปล่อยวาง เปิดใจ๋หื้อกว้าง ในก๋านฮับรสแห่งพระธรรม อันเป๋นรสตี้เลิศกว่ารสตังหลายทั้งปวง ศรัทธาญาติโยม หมั่นฝึกใจ๋ ฝึกใจ๋หื้อนิ่ง จิตเป๋นสมาธิ เฮาก็จะบ่หวั่นไหวในโลกธรรม ใจ๋สงบนิ่งผ่องใสเยือกเย็น จะเกิดปัญญาอันบริสุทธิ์ ตี้เฮาจะชนะอุปสรรคปัญหาต่างๆ แล้วเฮาก็จะปบตางออกของจีวิตตี้ดี ตางออกตี้ถูกต้อง ตี้ปลอดภัย ฉะนั้นเมื่อเฮาตังหลายปบกับอุปสรรคปัญหาอะหยังตี้มันเกิดขึ้น บ่ดีโศกเศร้า บ่ดีหวั่นไหว จะไปเมาเสียใจ๋ ท้อแท้ใจ๋ หื้อมาผ่อใจ๋ตั๋วเก่า ทำใจ๋หื้อหยุดนิ่ง เอาใจ๋มาอยู่กับเนื้อกับตั๋ว ตั้งสติหื้อดี แล้วกู้อย่างจะคลี่คลายไปในตางตี้ดี ศรัทธาญาติโยม คนเฮาโศกเศร้าเถิงความต๋าย อันเกิดแก่ของฮัก คนฮัก สิ่งตี้ฮัก นะ ญาติโยมตังหลาย ถ้าเฮาเข้าใจ๋ว่า สรรพสัตว์ตังหลาย รวมไปจ๋นเถิงตั๋วเฮาตวย ญาติปี้น้องของเฮา ป้อแม่ คนฮัก ตี้สุดมาก็บ่ายหน้าไปสู่มรณะภัย คือความต๋าย พญามัจจุราชติดตั๋วเฮามาตั้งแต่เฮาลืมต๋าผ่อโลก เหมือนกับดอกเห็ดตี้ผุดขึ้นมาพร้อมกับขี้ดินตี้มันติดนั้น เฮาตังหลายบ่สามารถจะหลีกหนีป๊นพญามัจจุราชนี้ไปได้ นักปราชญ์บัณฑิตเปิ้นก็พิจารณาผ่อหันว่า มรณะภัยบ่ใจ้เรื่องตี้น่ากั๋ว เพราะว่าก๋าลเวลานี่มันเคลือบคลานเข้ามา สิ่งหมู่นี้บ่ใจ้เป๋นสิ่งตี้เลวร้าย แต่ว่าเป๋นเพียงก๋านย้ายตี้อยู่ เป๋นก๋านย้ายตี้อยู่ตี้อาศัย จากภพนึ่งไปสู่ภพนึ่ง ไปสู่ภพภูมิตี้เหมาะสมสำหรับคุณงามความดีตี้เฮาสร้างไว้ขณะตี้เฮาเป๋นมนุษย์ ขณะตี้เฮาบ่เสียชีวิตเตื้อนี่นะ ญาติโยมตังหลาย อันนี้ถ้าเฮาพิจารณาหื้อดี คนเฮาตังหลายตี้ดำรงตั๋วเองอยู่บนโลกนี้ โดยส่วนใหญ่แล้วก็เกี่ยวข้องอยู่กับก๋านทำมาหากิ๋นเนาะ เรื่องปากเรื่องต๊อง เรื่องครอบครัว เนี่ย เรื่องก๋านเรื่องงาน เรื่องต่างๆ เข้ามาเน่อ ญาติโยม เป้าหมายของก๋านเกิดเป๋นมนุษย์ ตี้จะมาแสวงหาความสะอาดบริสุทธิ์ ตี้จะมาแสวงหาความหลุดป๊นกิเลสนี่ มันก็เลยห่างเหิน ก็เลยลบเลือนไป เพราะว่าคนเฮาส่วนใหญ่ก็ตกอยู่ในเงื้อมมือของพญามัจจุราช ตกเป๋นทาสของพญามาร ก็เลยประมาทในก๋านเจริญสติ แต่ถ้าเฮาหมั่นระลึกนึกเถิงความบ่เตี้ยงของสังขาร บ่ถ้าเอาไก่เอาตั๋วเก่าเฮานี่ เฮาหมั่นพิจารณา พิจารณาความบ่เตี้ยงของสังขารอยู่เสมอว่า ในตี้สุด สรรพสัตว์สรรพสิ่ง รวมจ๋นเถิงตั๋วเฮาทุกสิ่ง ล้วนบ่ายหน้าไปสู่มรณะภัยทั้งนั้น ก็เลยบ่ควรตี้จะไปหลงยึดติดสิ่งตี้มันบ่เตี้ยง มันเป๋นตุ๊กข์ เมื่อเฮากึ๊ดอย่างอี้ได้ เฮาก็จะปิ๊กมาแสวงหาสิ่งตี้ก่อหื้อเกิดความสุข อันตี้เป๋นสรณะ เป๋นตี้เปิ้งของเฮา ล่ำเปิงกึ๊ดเติงอยู่ นั่นคือพระรัตนตรัย คุณพระแก้วเจ้าตังสามประก๋านนี้ ก็เหมือนครั้งสมัยพุทธกาล ต๋อนตี้พระพุทธองค์ประทับอยู่ตี้วัดพระเชตวัน ในเวลาใก้แจ้งก็ถ้าจะมอกเอี้ย ตี๋ 4 ตี๋ 5 พระสัมมาสัมพุทธเจ้าพระองค์ก็ตรวจดูสัตว์โลก จะได้โผดใผพ่อง พระองค์ตรวจดู ใผจะได้โผด ใผจะได้ฮู้ธรรม ทีนี้ กระฎุมพีเข้าข่ายพยาน กระฎุมพีคนนึ่งเข้าข่ายพยาน กระฎุมพีคนนี้ได้รับความตุ๊กอกตุ๊กใจ๋ เพราะก๋านพลัดพรากบุคคลอันเป๋นตี้ฮัก กระฎุมพีคนนี้ก็คือสูญเสียภรรยาอันเป๋นตี้ฮักโดยปัจจุบันทันด่วน นะ เขาก็เลยบ่ยอมอาบน้ำ บ่ยอมกิ๋นข้าว บ่ยอมทำก๋านทำงาน หมดอาลัยต๋ายอยาก กระสับกระส่ายไปตึงเมื่อวันเมื่อคืน พระสัมมาสัมพุทธเจ้าทอดพระเนตรแล้ว พระองค์ก็ดำริว่า เว้นจากเฮาเสียแล้วบ่มีใผตี้จะทำหื้อพราหมณ์ผู้นี้หมดความโศกไป พระองค์ก็เสด็จไปตี้บ้านของกระฎุมพี หรือว่าพราหมณ์คนนี้ เมื่อกระฎุมพีหันพระสัมมาสัมพุทธเจ้าเสด็จมา ก็กุลีกุจอ นะ กำว่ากุลีกุจอก็คือรีบเร่งจัดแจงปูลาดอาสนะ เพื่อจะฮับเสด็จพระสัมมาสัมพุทธเจ้า เมื่อพระองค์ทรงประทับนั่งแล้ว พระองค์ก็ตรัสถามว่า เออ ดูก่อนอุบาสก ต้านกึ๊ดอะหยังอยู่บ่าเดี่ยวนี้ นะ พราหมณ์กระฎุมพี ก็กราบทูลเรื่องราวตึงหมดหื้อพระองค์ทรงทราบ เมื่อพระองค์ฟังแล้ว พระองค์ก็เตื๋อนว่า อุบาสก ขึ้นจื้อว่าสิ่งตี้มีก๋านแตกไปเป๋นธรรมดา สิ่งใดดับ เกิด แตกไป สิ่งใดเกิด สิ่งนั้นย่อมดับไป แตกไป เมื่อมันแตกไปแล้ว ก็บ่ควรเก็บมาโศกเศร้า ต้องฮู้จักปลดป่อยวาง เมื่อภรรยาต๋ายไป ก็ควรจะพิจารณาเถิงความเกิดดับ เถิงความเปลี่ยนแปลง เถิงความแตกสลายไป จากนั้นพระองค์ก็นำอดีตชาติมาตรัสเล่าว่า ในสมัยนึ่ง พ โพธิสัตว์เจ้าบังเกิดในตระกูลพราหมณ์ เจริญวัยใหญ่ขึ้นมาแล้วก็ศึกษาฮ่ำเฮียนศิลปวิทยาในสำนักตักกศิลา จ๋นประสบความสำเร็จ เสร็จแล้วก็กลับมาบ้านเกิด ป้อแม่ของโพธิสัตว์เจ้าก็บอกหื้อลูกบ่าวว่า ป้อกับแม่นี่จะจ้วยเป๋นธุระจัดหาภรรยาหื้อลูก แต่ว่าพราหมณ์อันเป๋นโพธิสัตว์เจ้าก็ปฏิเสธว่า ป้อแม่ ลูกบ่ต้องก๋านตี้จะครองเรือน ลูกบ่ต้องก๋านตี้จะมีภรรยา แต่ลูกปรารถนาตี้จะออกบวช เมื่อถูกป้อแม่ลบเล้า หมั่นเข้า หมั่นเข้า ก็เลยหาอุบาย หื้อช่างทองทำรูปหล่อทองคำขึ้นมารูปนึ่ง พร้อมกับบอกต้านว่า หากได้แม่ญิงตี้มีรูปร่างหน้าต๋างามอย่างนี้ งามเหมือนทองตี้หล่อนี่ ลูกก็จะยอมแต่งงานตวย ป้อแม่ฟังอย่างอั้น แสนจะดีใจ๋ว่าลูกมีใจ๋ตี้จะมีครอบครัวแล้ว ใจ๋นึ่งของป้อแม่ก็คืออยากจะหื้อลูกเนี่ยเป๋นฝั่งเป๋นฝา ก็เลยส่งคนเซาะตวยหาแม่ญิงตี้มีรูปร่างคล้ายอย่างรูปหล่อทองคำ ใจ๋แต๊ๆ ของโพธิสัตว์เจ้าคือบ่ต้องก๋านมีครอบครัว แต่ตี้ทำอย่างนั้น เปื้อว่าจะบ่มีข้ออ้างในก๋านปฏิเสธป้อแม่ ผู้บังเกิดเกล้าของต้านเปิ้นร้องขอ ป้อแม่ก็บ่ละความพยายามส่งคนแอ่วหาทั่วบ้านทั่วเมืองทั่วชมพูทวีป เปื้อจะเซาะหานางกุมาริการูปงามเหมือนทองคำตี้หล่อไว้ แล้วก็กำชับว่าหากต้านตังหลายปบนางเหล่านี้ตี้มีความงดงาม ก็หื้อใจ๊ทองคำนี่เป๋นสินสอด แล้วก็เอาตั๋วมาสู่ตระกูลเฮา ในสมัยนั้นก็มีผู้มีบุญจุติจากพรหมโลก ลงมาเกิดเป๋นกุมาริกาในบ้านของพราหมณ์ตี้มีสมบัติเถิง 80 โกฏแคว้นกาสี นางกุมาริกานี้เป๋นผู้มีบุญ อายุได้ 16 ปี๋ มีรูปร่างสวยงามดีนะ ป้อแม่ก็เลยตั้งจื้อนางกุมาริกานี้ว่า นางสัมมละหาสินี แต่ด้วยความเป๋นผู้ตี้จุติจากพรหมโลก กลับทำหื้อใจ๋นั้นสะอาดบริสุทธิ์ เมื่อคณะเดินทางมาเถิงหมู่บ้านนี้ คนตังหลายตี้หันฮูปหล่อทองคำต่างอู้เป๋นเสียงเดียวกั๋นว่า โอ้ เนี่ยหยัง ลูกสาวของเศรษฐี ยังมาเหมือนฮูปหล่อทองคำนี้ เหมือนแต๊เหมือนว่า หมู่คณะพราหมณ์ได้ฟังอย่างอั้นก็เดินทางไปตี้บ้านเศรษฐี เทียบผ่อ โอ้ เหมือนกั๋นเลย บ่ผิดเพี้ยน ก็สู่ขอลูกสาวเศรษฐี ฝ่ายลูกสาวก็ได้แจ้งป้อแม่ว่า ลูกบ่ปรารถนาจะมีคู่ครอง ลูกบ่ปรารถนาจะครองเรือน อยากประพฤติปฏิบัติพรหมจรรย์ แต่ตึงสองบ่อาจปฏิเสธความปรารถนาของนางได้ ก็เลยยกนางกุมาริกาหื้อกับคณะตี้มาสู่ขอ เปื้อจะได้แต่งงานกับโพธิสัตว์เจ้า ตึงสองบ่มีความปรารถนาตี้จะมีคู่ครองอยู่แล้ว แต่ก็ขัดผู้มีพระคุณบ่ได้ จ๋ำเป๋นจะต้องทำต๋าม เถิงอย่างนั้นก็ต๋าม หลังจากตี้แต่งงานสมรสกั๋นแล้ว เป้าหมายตี้จะออกบวชนั้นก็ยังมีอยู่ในใจ๋ตลอด เถิงแม้จะอยู่ตี้บ้านเดียวกั๋น ก็บ่ได้ล่วงละเมิดในอำนาจราคะกิเลสอันใด เมื่อป้อแม่เสียชีวิต โพธิสัตว์เจ้าก็ปึกษาภรรยาว่า เออ บ่าเดี่ยวนี้ ทรัพย์สมบัติตี้ป้อแม่ของเฮาฮิหามา ของปี้ก็มี 80 โกฏิ ของเธอก็มี 80 โกฏิ รวมกั๋นแล้วก็ 160 โกฏิ โอ้ นักปานใดบ่ฮู้เนาะ หน่วยสิบร้อยพันหมื่นแสนล้านโกฏิ นักกว่าล้านก็เป๋นโกฏิ นักกว่าโกฏิเป๋นตื้อ อย่างพระเจ้าเก้าตื้อ อันนี้นักเหลือล้าน นักเหลือโกฏิ พระเจ้าแสนโกฏิ ก็ยังบ่เต้าพระเจ้าเก้าตื้อ หน่วยสิบร้อยพันหมื่นแสนล้าน จากล้านนี้เป๋นโกฏิ จากโกฏิก็เป๋นตื้อ นี่นะ ตึงสองพิจารณากั๋นอย่างอี้ว่า โอ้ ทรัพย์สมบัติของเฮาสองตระกูล เอามารวมกั๋นมี 160 โกฏิ ตระกูลละ 80 โกฏิ บ่าเดี่ยวนี้ตั๋วปี้ขอยกหื้อเธอครอบครอง ส่วนตั๋วปี้จะออกบวช บ่ากองนางได้ฟังอย่างอั้นก็บอกว่า หากปี้บวช ตั๋วน้องก็จะบวชตวย เมื่อตึงสองตัดสินใจ๋เด็ดเดี่ยว ก็สละทรัพย์สมบัติตึงหมด ออกบวชเป๋นดาบส เป๋นฤๅษี อยู่ในป่า ตึงสองปฏิบัติเป๋นเวลายาวนาน ก็ปากั๋นเดินทางเข้าไปในนครปาราณสี เปื้อจะเปลี่ยนแปลงบรรยากาศ โดยอาศัยอยู่ตี้พระราชอุทยาน เนื่องจากว่าดาบสตี้เป๋นแม่ญิง ก็คือนางลูกเศรษฐีเนี่ย เป๋นสุขุมารชาติ ก็คือเป๋นเจื๊อจ้าดตี้ดีตี้งาม จ้าดตระกูลดีเนี่ย บ่ากองฉันอาหารตี้เจือปนกั๋น ก็ทำหื้อล้มป่วยลงกะทันหัน โพธิสัตว์เจ้าก้อยๆ พยุง พยุงเดินมาจ๋นเถิงประตู๋เมือง ก็หื้อนอนพักผ่อนตี้ศาลาหลังนึ่ง ส่วนดาบสก็เข้าไปหาอาหาร ไปหายุกหายา บ่ากองลับหลังไป ดาบสตี้เป๋นแม่ญิงก็สิ้นใจ๋ ต๋าย คนตังหลายเดินผ่านไปผ่านมาปบใส่นางดาบสนี่นอนสิ้นใจ๋ ก็ปากั๋นอินดูในจะตากรรม ปากั๋นไห้ ร้องห่มร้องไห้อยู่ตี้ศาลา ส่วนโพธิสัตว์ปิ๊กมาจากก๋านไปเซาะยุกเซาะยาเซาะอาหาร มาหันคนตังหลายนั่งไห้ ก็ฮู้ว่า เออ กู้ตุ๊กข์กู้ยากสิ้นใจ๋ไปเสียแล้ว โพธิสัตว์เจ้าก็บ่ได้แสดงอาก๋านอะหยัง นะ ก็ทำภัตตกิจฉันต๋ามปกติ เพราะเป๋นผู้ตี้มีจิตใจ๋มั่นคง ผ่อหันมรณภัยเป๋นธรรมดาของโลก คนตังหลายหันอย่างอั้นก็เลยกั๋นถาม ปากั๋นถามว่า โอ้ ต้านดาบสเป๋นอะหยังกับนางตี้ต๋ายนี่ โพธิสัตว์เจ้าก็ตอบว่า เมื่อครั้งยังบ่บวชเตื้อ ตั๋วนางดาบสตี้ต๋ายเป๋นภรรยาของเฮา คนตังหลายก็แปลกใจ๋ บ่หันโพธิสัตว์แสดงอาก๋านเศร้าโศกเสียใจ๋ ทั้งๆ ตี้ภรรยาตั๋วเองเสียชีวิตไป ก็เลยถามว่า แม้หมู่ข้าพเจ้า บ่ใจ้ญาติ บ่ใจ้ปี้ใจ้น้อง บ่ใจ้คนในครอบครัว ยังทำใจ๋บ่ได้ แต่ต้านเป๋นเถิงอดีตสามี เป๋นจาใดต้านเถิงบ่แสดงอาก๋านเสียอกเสียใจ๋อันใด ดาบสได้ฟังอย่างนั้น ก็เลยอู้หื้อข้อคิดกับคนตังหลายว่า ความต๋าย มรณภัย เป๋นธรรมดาของผู้ตี้เกิดมา เฮาตังหลายเกิดมาก็จะต้องละจากโลกนี้ไป ย่อมไปสู่ภพภูมิตี้เหมาะสมต๋ามแฮงบุญตี้ตั๋วเองได้สั่งสมไว้ ผู้เป๋นนักปราชญ์บัณฑิต เปิ้นจะใจ๊สติปัญญาพิจารณาใคร่ครวญเถิงความบ่เตี้ยงแต๊ของจีวิตของสังขาร ยังอยู่ในความประมาท อายุสังขาร บ่ใจ้ว่าจะเป๋นของติดตั๋วเฮาไปยั่งยืน เนี่ย ญาติโยมพิจารณาผ่อเนาะ ก็ตึงแต๊ วัยเสื่อมไปเรื่อยๆ จีวิตเป๋นของน้อย จีวิตของเฮาลดน้อยไป เหลือเวลาน้อยไปทุกทีทุกที เฮาบ่ควรประมาท เนี่ย ศรัทธาญาติโยม กระตุมปีได้ฟังธรรมเตสนาขององค์พระสัมมาสัมพุทธเจ้าจบแล้ว พิจารณาหันสังขารเป๋นไปต๋ามความเป๋นจริง ก็เลยคลายความโศก มีดวงต๋าหันธรรม นี่ ศรัทธาญาติโยม เฮาจะหันว่าความเศร้าโศกเสียใจ๋นั้น เป๋นอุปสรรคต่อก๋านบำเพ็งบุญบารมี เมื่อหมดตุ๊กข์หมดโศก ปลดกังวลก็สบายใจ๋เบาไป ใผปลดได้วางได้ คนนั้นก็เบาก่อน เวยก่อน ไปก่อน ดีก่อน นะ สบายก่อน ใผตี้ปลดบ่ได้ วางบ่ได้ก็หนักอยู่หั้น นี่ ศรัทธาญาติโยม เฮาควรจะมีสติ ฝึกใจ๋ ฮักษาใจ๋หื้อสะอาดผ่องใส บ่หื้อมันขุ่นมัว จะไปหื้อความเศร้าโศกนั้นมารบกวนมาแทรก แป๋งจิตใจ๋ แป๋งอารมณ์หื้อสบาย ฟังเทศน์ฟังธรรม ฟังธรรมะจากครูบาอาจ๋ารย์พระสงฆ์องค์สังฆเจ้า หมั่นประพฤติปฏิบัติ กู้กับภารกิจก๋านงานตี้เฮาเยียะเฮาทำในชีวิตประจ๋ำวันไปเรื่อยๆ อย่างนี้นะ ศรัทธาญาติโยม อ้าว ผ่อเวลาแล้วก็ปอสมควรแก่เวลา ได้อู้ได้จ๋าได้บรรยายมา หันว่าปอสมควรแล้ว รายก๋านต่อไปก็จะเป๋นรายก๋านของตุ๊ลุงดอย ตุ๊ลุงดอย จ๋อมผ่อ หลวงปู่พระครูปฏิภาณธรรมทิน วันนี้วันพฤหัสบดี จะพร้อมลืมพร้อมกาจะได้กาบ่ฮู้เน่อ ตุ๊ลุงดอยนี่นะ อาตมาเปิดสัญญาณผ่อนี่ สัญญาณยังบ่มาเตื้อ กำเดียวก็จะรอไปจ๋นเถิง 6 โมง ถ้าหลวงปู่มาก็เกาะสัญญาณ ถ้าหลวงปู่เปิ้นติดธุระ สัญญาณบ่ดี อินเทอร์เน็ตบ่เป๋นใจ๋กา อะหยังต่างๆ บ่เอื้ออำนวยกา ก็จะเปิดเทปเก่า หื้อหมู่เฮาตังหลายได้ฟังต่อ 6 โมงเถิง 7 โมงต่อไป สำหรับเจ๊านี้ ขอนำรายก๋านจากลาป้อแม่ศรัทธาญาติโยม ต้านสาธุชนทุกคนทุกท่านไปก่อน อยู่ดีมีสุขเหมือนกั๋นทุกท่านทุกคนเน่อ อายุ วัณโณ สุขัง พลัง